왜 그래? 오빠 용보다기 더 늦게 온다. 잡채 있어. 네, 감바스. 이거 내 빵을 있고. 오리 불고기. 그다음에 빵. 김. 빵 있고. 삼촌 거 2개. 아까 치킨이랑 계란 이거 있고. 있어. 그다음에 어른들이 나가 있잖아. 등갈비 줄 수가 없어. 여기 전화. 데이터도 남쳐지고. 등갈비 있고, 홍어 있고, 과메기 있고, 오케이. 마라롱쉐 있고, 수구레무치. 흰빛으로 사진 있네. 있어 보인다. 그다음에 이거 멸치랑 부추. 멸치 부추. 꼬막. 홍어? 꼬막. 왜 꼬막. 걸리냐고. 꼬막 있고. 저 도마지 같은 거. 진짜. 이거 있고. 들리잖아. 2개. 여기 하나. 있고. 여기 2개. 여기 3개. 오케이. 김치가 그렇지. 두개 먹고. 카톡으로 보내야 되냐? 뒤에는 안 꺼도 될것 같아. 여기를 넣는다고. 죽. 죽은 데 적다. 알았어. 카톡으로 보내냐고. 배우. 어? 야, 얘가 카톡으로 보내냐고. 져가지고. 아니 닥쳐 그러면. 찍어서 또 이야기하고 그러니까 풀때 오이라고 같이 국물처럼 하면 돼. 국물처럼. 한 접시 국물처럼 더 올려서. 그리고 알았어. 그리고 저거 죽 봐야 되지 않아? 너무 맛있다 이거. 기다리고 있는 거 말라고? 아 뭐야 벌써 줄었어? 아 뭐야? 야, 오면 됐어. 줄서 있잖아. 제가 쓰고 있대 지금. 그거 뭔지 알아? 아니? 점심이야? 여기다 누구 있고. 저 영상 있어? 엄마가 먹으라면 먹어. 괜찮아 지금 찍히고 있잖아. 아 찍히고 있어. 이게 뭐가 오늘 같이 여기까지 나와야지. 제발. 이거 언제 문 열어 여기? 진짜. 7시 반이라면 문 열어. 아니 지금 혹시 식사하고 줄 서 있는데 여기 오빠 언제 하는 거야? 먹으래 엄마 이거. 얘기하고 있다 얘기하고 먹으래. 먹어도 돼? 먹자. 먹을게요, 먼저. 그래? 오랜만은 아 잠깐 시간이 안 됐잖아요. 뭐가 뭐 하는 거야 지금? 아 여기 백종원 직관 나온 거 아니에요 여기? 진짜. 아 저기야 먼저 힘을 안 냈어요? 찼어요. 진짜로 야 장난해 치는 거 장난 아니야. 존나 어이없어. 찼어요? 세상에 어떻게 무식해? 자 입장. 하나 이모 고라미 바로 줄 서야 돼. 이거 아직 안 들어갔는데. 오빠야 먹을 거다. 같이 먹어. 이제 다음 턴에 와야겠다. 와서 기다리는 아니 거야. 다음 턴에 오면 오빠도 나 같이 볼까? 접시 연합할 거 아니야? 이소비 거를 사라 같이. 아니 이렇게 자연스럽게 잠시만 좀 먹어야 돼. 왜냐면 저 이거 갖고 갈 건데 기다리기 좀 그러니까 아니 그러면 야, 먹으면 우리 이따 되고 먹어. 빨리빨리 갑시다. 조금 더 있어. 그래? 한 잔에 4개 보여서. 이거 다 익었어. 이상이 아직. 다음 턴에 먹어야 돼. 아프냐? 우리 눈 다리 하고 싶다. 이거 아니 좋은 언제 거 가? 숨바꼭질해. 아직 멀었어. 아직 3층도 안 갔거든요. 스나프 못 보겠지. 와 진짜 이거야. 몰라. 오빠 우리 좀 찍어. 저기 카메라 있지. 좀 찍어줄래? 이소비가 이거 다 찍히고 있어 지금 영상. 그래? 아까 싸우고 어. 야, 이제 다 아니, 지금 쳤어요. 찍혔어. 정기가 누르고 왔대. 돌아가고 있어. 초 가고 있냐? 너 보고 와봐. 잘 지켜줄게. 아니 더 지켜줄게 보고 와보라고. 앉아있으면 나한테 뭐라는 거야. 보고 와봐. 자기 맡아주기 없으니까 그럼 뒤에서 공지는 빨리부터. 전이가 폼 일하면 살 없어진다. 아니야. 아 잠깐만. 알겠어. 나대지 말고 알겠어. 아니야 찍히고 있는 걸 알아서 안 가는 거야. 어떻게 하는데 원래 빨간불 들어와야 되는 거 아니야? 아니 안 들어와. 갔다 와봐 제발. 안 뺏을게. 나야 너네들. 안 뺏는 거 안다고 내가 지금 뺏긴가 봐 안 가는 줄 아니? 안 가지? 혹시 안 찍힐까 봐서 그러니까 그러잖아. 혹시 모르니까 내 지가 그러면 네가 갖다 놔야지. 내 카메라 아니니까 모른다고 나는 찍히는지 안 찍히는지 네가 대리가 모른다고. 어차피 네가 하시다고. 그러니까 네가 하라고. 안 뺏는다니까.
안 갔다 오는데 대체? 아니 갔다 오라고 갔다 보라고. 아 가봤자 모른다고 나는 야, 우리 지금. 원래 인사도 많이 없는데 얼른 먼저 드세요. 두개 붙여 있다. 한 개네 한 개. 한 개씩 먹을라 했는데. 내가 두 개 붙여 있어서 어쩔 수 없어. 먹을 게 많은 것 같아. 이번 달에 많이 안 빠졌네. 네모까지 거라 네모까지. 네. 아 저기 당면 안 갖다 놨는데. 형부 다이어트예요? 아 저기 말아보자. 아니 연락 안 먹는다는 거. 승환이야. 유성이가 같이 먹자. 같이 먹자. 나도 하나 처음 먹어. 아니 왜 제가 지금은 나야. 이거 1인 1만 먹을 수 있는 거야? 동영상인데 동영상. 또 있대. 소미가 주인 차례. 동영상 잘 되고 있다. 안 좋은 저. 감사합니다. 할아버지 때문에 안 좋은 저. 연어가 얼마나 남았는지를 안 좋은 점이야. 하나는 뒤지겠는데. 하나는 뭐야? 싸우고 동아리 하고 나서 다시 먹자. 뛰어들어 많이. 자기 줄 서라. 물어 뜯기고. 다 잡아 뒤져. 거의 주인 아까처럼 다 먹었어. 야 숟가락이 없어. 1인 2마리라고? 뭐가? 아까 전에 먹었어? 이거는 뭐야? 1인 2마리라 그러나? 그건 음식. 아니. 이거 뭐에 먹는 거야? 식사하세요. 이빨을 먹는 거지. 이거야. 이빨 먹는 거야 진짜? 저 밥좀 봤어. 오케이. 저 남기시면 벌금 2만 원씩 있습니다. 네, 먹을 아 지금 형 분명 저쪽 가서 푸세요. 이거 가면 있잖아. 푸잖아요. 가면 있든 끄지기가 없는다 보자는데. 아니 이분이 여기서 푸요 여기 푸는데. 이분이 조용히 좀 하세요. 아니 여기 푸는 음식을 왜 이렇게 푸냐고. 이분 주셨대요. 아 진짜 왜 그러세요? 밥은 없나? 이거 종이컵 가져가도 되는 거예요? 그거 그 카페테리아인데요. 그래요? 그 음식 사장한테 물어봐야 돼. 사장한테. 종이컵 여기 있어요. 앞에 있어. 종이컵 여기 있어요. 여기. 왜? 설탕은 왜 있는 거야? 얘들아 밥 먹자. 왜 그래? 왜? 이서준 조용하다 뭐야 싸웠다. 이거랑 샐러드도 있잖아. 순아 싸웠대. 빨리 와 밥 먹게. 이건 뭐야? 이 맛있어. 먹을 똑같은데. 일단 조금씩 다 퍼가지고. 한데. 이거 여기 많다 없어. 뭐가? 안 먹어 엄마는? 먹었지 이미? 아니 안 먹었어. 모르겠지만 내가 좋아하는 거. 뭘 먹어? 먹잖아고 봤어요 한 마리 못 봤어. 나 여기는 미국 반찬이야. 너무 바로 와요. 아 개봤어. 안 먹, 빨리 먹어. 니네들 밥 먹고 빨리 빨리 밥 먹고 다시 놀자요. 뛰지 말고 밥 먹고 다시 이게 놀자요. 약간 쫄아가지고. 한정 어디갔지? 야 참고로 거기 앉을 거기 앉을 때 안 보인대. 이게 안 보여. 거기는. 아 이쪽은 안 보여도 돼. 저기만 보여도 돼. 저 푸는 거가. 약간 돌리면 안 돼? 아 그래 살짝 돌려. 돌리는 건 돌아가. 밥 먹겠네. 이 정도 딱 좋아. 여기 그래. 샐러드 카페는 바까지. 보여요 카페? 카페가 안 보이는데. 이따 그럼 내 카페도 찍어주세요. 야 위아래로는. 아 네. 네. 야 세미도 들어가면 지는 사람이다 나와라. 이거? 네가 풀까? 야 무섭지? 나리복스만 딱 안 나온다 지금. 오? 밥을 먹어야지 제대로인데. 언니가 내 스타일 먹을래? 정필이가 스트레스 나중에 할 거. 원래 강남 몇번 띄워 처음 먹는 거라. 내가 태어나 처음 먹어봐. 맛있어. 내일 아침에 할지 모르겠네. 주머니에 꽉 있어야 돼. 정말 까는데 고생한 보람이 있는 정도? 왜? 왜 이쪽 상은 잘 없는 거야? 먹겠습니다. 아버지 빨리 식사해. 야야야야 먹기 전에 이제 오셨으니까 야 하고 하자. 뭐? 생일 축하 나오게. 먹으면서 해 먹으면서. 그래도 생일 축하는 해보게 해야지. 살이 다쳤어. 케이크 좀 케이크. 아 여기가 염색도 한번 차려봤다. 정빈아 우리 줄 서 있었어 아까. 케이크 갖고 와 케이크. 여기 앉아. 어디 있냐 케이크? 네, 냉장고에. 냉동실에 냉장실 있지 않나요? 야 나래기사야. 나래기사 이제 이거 해서 행사하고 밥 먹자. 야나 초. 초 어딨냐? 초가 없는 거 아이가? 저 없어. 저 없어. 아니야. 그 커피 쪽으로 할까? 커피 쪽. 이거 뭐 우리 쪽으로 보여야 돼? 이쪽으로 보여야 돼? 거기다 놔둬. 이 집은 마이크를 안 가져왔어. 이렇게 놔야 돼요? 이 집은 물이 없나? 있네. 엄마 이게 무슨 아, 하고 들어가나 말이야.
이거 해야 되나? 간장 없어. 그냥 있잖아. 자, 오늘 가고 행사를 해보려 가비랑 부족한 사람 저기 갖다 먹지. 그럼 뭐. 먹어. 봐봐. 아니 기다려. 내가 사고를 했지. 근데 그래도. 우와, 보람도 이거 티 갖고 왔어? 네. 우리 가서 보세요 다. 다 바꾸라가지고. 뭘? 먹어. 어떻게? 엄마가 해줄게. 엄마 술 마시고 나 맛있다. 오징어? 내가 먼저 입었어. 다음부터 다들 갖고 오라고. 한다. 얼굴 애들 안 온다. 세상. 애들 안 온다. 서진이 단걸 할라네. 아니 끼가 없어져. 서진아 거기다 하지 여기다 하지. 얼굴이 얘기가 끼가 없어져 되잖아. 어? 맞다. 치킨은 끼가 없어지는 거니까. 치킨이나 이런 거 이랑 다른 거 조금밖에 안 받네. 아우 추워. 너 가지고 두 마리씩 갖고 오면. 오빠 기다릴 때 원래 두 마리씩이었는데? 그래? 1인당 2만. 아니 저 상에 와 있으니까 그래. 빨리 얘기해. 나가 이걸 한 마리만 거야. 서진이 다 했어? 아 부족한데? 다 했어 서진이? 치킨 2개만 먹을래? 치킨 2개만이야. 어제 국밥 하나만 먹자. 빵안 먹을 거야? 먹어야 되겠네. 빵은 엄마처럼 이거 먹어. 얼굴이 깜짝이야 그런데. 갖고 있어? 밥 있어? 정말 밥도 했는데 옆에. 밥도 했잖아 요즘에. 있어봐 있어. 아. 엄마 그거에 셔츠 적혀 있는 거 같은데? 이 노래가 없어 이게. 아, 약이라 먹어요. 더 안. 여러 맛있어. 우리가 삐지네. 초밥주? 자, 행사를 시작하면서 밥을 먹읍시다. 같이. 예. 잠시만요. 밥이라고 먹으라니까. 나 성크로야. 내가 초는 어디 놨는데? 초가 없을건데. 있어. 뭐 한 개만 줄이? 일단 부는 욕이랑 있으면 주문하겠지. 맛있으니까. 내 아이스박스 어디 있어? 저기 카페 옆에 카페 옆에 맥주 박스 말해. 아, 응. 내가 거기 앉아. 재민아, 아니, 나리야, 아이러브 요구만? 아니 그거 꽂을 자료지가 그냥 초 한 개 있으면 나을 것 같아. 60 써, 60. 하트 하나? 그래, 하트 하나 그래. 그래. 인터넷이 안 켜서 못 가겠네 진짜. 서준아 더 줘? 젓가락 여기 세팅이 더 줘? 준비해 있어. 젓가락 먼저 튀겨야지. 됐어? 젓가락 여기다가? 젓가락 그럼요. 밥그릇 젓가락. 필수죠? 좀 몇 세만 보나. 나도 저거 먹어봐야지. 야, 이거 한 사람이 만든 사람이 까주면 안 돼? 이거 꽝거 아니고 이거. 하나 안 먹고. 이쪽에도 앉아, 이쪽에도. 준비되면 그래. 한 번만 할게요. 아니, 그러니 그런 걸 얻는 해부리야. 거기 같이 앉아서 온다니까. 그래, 얼른 앉으시오. 오빠, 자기야, 얼른 앉아서 얼른 해보게. 그럼 밥 먹게. 머리 이렇게 먼저 감았고 이거 버리고 앉으세요. 자기 자리 앉아, 자기 앉는데. 잠깐. 일단 이제 행사하고 그 빵 같은 거 이제 딱 공식적으로 딱 시골 보이고. 알겠지? 대기. 자, 시작. 이제 하는 거야? 예. 앉아. 아, 이거 불 아니 원래 오늘 자리에 앉아. 불 나중에 불장 켜줘란다, 사례 진 사람. 그래? 내가 켤게. 불은 없네. 어떻게 진행을 해야 되지? 자, 지금부터. 시작하겠습니다. 자, 알겠지? 엄마 보세요. 누가 찍고 있는 거야? 아니야 이쪽으로 하면 이거 안 해? 누가 찍어? 찍고 있는 하겠지. 저기 나 나오고 있는 거야? 저쪽 방향으로 많이 하겠지. 왼쪽으로 하고 뭐 이리 와. 거기 가지고. 그래, 일로 오세요, 엄마 보러. 아버지 안쪽으로 앉으게 엄마. 아 언니가 따로 찍어줘. 이 정도 여기 나와 여기서 해야 되는 건가? 봉다리. 엄마가 뭘 모르는 자 어서 다들 자리에 착석해 주세요. 여기 뒤에는 쓸게요. 네. 저 여기 살게 살게요. 자
지금 다 자리에 앉으신 건가요? 근데 이런 거 살짝만 제가 봐먹어요. 아버지 삼촌 김치 하나. 새 김치. 방금 아니 일단 사진 찍고 있잖아. 네. 자, 지금부터 거시기 최장렬님과 정덕대님의 회전 축하를 시작하도록 하겠습니다. 자, 먼저 뭐부터 했을까요? 야, 이렇게 봐라 일단은. 여기다 밥 넣어. 이렇게 말고. 거기다 넣고 먹어. 매운데 맛있어. 일단은 순서가 주인공 분들이 와주시는 분들에게 감사 인사를 하는 게 원래 순서가 있어요. 그래서 먼저 최장렬님과 정덕진님에게 마이크를 드리고 감사 인사를 한번 들어보도록 할게요. 국민은행 안 하고. 국민을 생각하겠습니다. 그걸 뭐해? 그건 다 카톡으로 하도록 합시다. 아, 그거 없읍시다. 자, 감사합니다. 카메라 저기 찍고 있어? 나리야? 아니, 따로 찍어야 돼. 저기 아까 들려고 주인공 필수님 응, 내가. 감사합니다. 오늘 내일 모레 돼. 모레까지. 모레. 전부 즐거운 시간 되시고 좋은 시간들 많이 가지시기 바랍니다. 감사합니다. 먼 길 오시려고 못 갔어요. 남은 시간은 조금만 당겨주세요. 한껏 재밌게 놀다 가십시오. 좋은 추억 되시고. 감사합니다. 앉아주시고. 자, 이제 앉아주시고요. 일단, 토를 언제 찍고 있는 거 맞아? 생일 축하 지금 생일 노래만 합시다. 일단은, 먼저 찍고 있는 거 맞냐? 저거 안 나오는데? 카메라? 하고 있다. 하기 전에 일단 노래를 한번 불러드린 다음에 그 다음에 이제 축하 한마디씩 하고 싶은 분들 골라서 하시는 걸로 할게요. 자.